খুব বেশি গরম পড়ছে, গরমর ভয়ে মানুষ তো আর উপাস থাকতো পারতো না, তার কারণে অনেক গরিব মেহনতি মজদুর মানুষ কামো কাজো যার। আপনাইনতর কাছে অনুরোধ অইলো, এরার প্রতি ইনসাফ করবা। যদি আপনে আগে 400 টেকা দিয়া থাকইন, তে দয়া করি এরারে 500 টেকা দিয়া সাহায্য করবা। আর সময় সুযোগে এরারে পানির ব্যবস্থা করি দিবা, যে ধরনর যে সুযোগ সুবিধা লাগে দিয়া দিবা। আর প্রেশার দিবা না দয়া করি যে কাজ করতে লাগবো, অনেকে ঢালাইর কাম করাইতরা। ঠিক আছে, আপনে দিনর বেলা বন্ধ করিয়া রাত্রে সুবিধায় করাইন, নতুবা এই কিছুদিন যে অতিরিক্ত গরম পড়ছে, এরারে একটু বিরতি দেইন। আর উপস্থিত চলাফিরা করিয়া খাওয়ার লাগি এরারে সামান্য টেকা পয়সা দেইন, ওটা আমরার অনুরোধ। গরিবর প্রতি আপনারা সহানুভূতি দেখাইন। আমরা বরাক কণ্ঠ আপনাইনতর কাছে ওটা অনুরোধ জানাইয়ার, আমরার ভিডিও যতজনে দেখতরা। আর এখন কিছু মূল্যবান কথা জাকারিয়া ভাইয়ে কইবা আপনারা। সুপ্রিয় শ্রোতামণ্ডলী, আসাম পুলিশর যে মানে হেড যেইন জিপি সিং, আপনারা সবে চিনইন। তো জিপি সিংর পক্ষ থাকি একটা মেসেজ, তৎসঙ্গে আমরার করিমগঞ্জ জিলার এসপি মহোদয় মিস্টার পার্থপ্রতিম দাস স্যাররও একটা মেসেজ, যেন পুলিশর যত কর্মী অকল ডিউটিত আছইন, এই দিনর বেলায় এখন দেখইন নি লাস্ট কয়দিন থাকিয়া 38 degree, 39 degree, 40 degree টেম্পারেচারর গরমর, যেটা আমরার ইতাত কোনোদিন অইছে না অত বেশি গরম। এই অত্যন্ত গরমর মধ্যে যারা আউটডোরো পুলিশ কর্মী অকল যারা ডিউটিত আছইন, এরারে তাইন তাইন অর্ডার দিছইন যেন পানির বোতল সবে লগে লইয়া গিয়া ডিউটিত যাইতা। যে পানি তাইন তাইন বা জল ঘর থাকি লইয়া বাইরইন তাইন তাইন ডিউটিত যাওয়ার পরে হয়তো এটা শেষ অইযায়, শেষ অইলে আপনারা সহযোগিতা করতা মানে বাকি বোতলটা মানে রিফিল করিয়া দিতা। প্লাস যদি সম্ভব অয় কেউ আপনারা মানে কেউ যদি এরকম পারইন, এফোর্ড করতে পারইন, তে আধা লিটার জল, 1 লিটার জল, ঠান্ডা জল, মানে চিল্ড ওয়াটার এরারে দেইন। কারণ এটা একটা রিকোয়েস্ট অইলো গিয়া। আর বিশেষ করি জাস্ট এই মাত্র আমরার বরাক কণ্ঠর লগে, আমরার লগে যোগাযোগ করছইন আমরার করিমগঞ্জ জিলার এসপি পার্থপ্রতিম দাস মহাশয়, তাইনও কইছইন যে আমরার ওলা ভিডিও বার্তা বানাইয়া কইতাম, মানুষরে একটা অ্যাওয়ারনেস ভিডিও বানাইতাম, যাতে যারা ডিউটি করের এরারে পানি অফার করতা, জল অফার করতা, ঠান্ডা জল। কারণ এই গরমর মধ্যে আমরা ঘরো টিকতে পারি আর না, অউ জাগাত মানষে 38, 39, 40 degree temperature duty করতরা। তো দয়া করি আপনারা সহযোগিতা করইন মানষরে, যারা পুলিশ কর্মী, বিশেষ করি পুলিশ কর্মী বা অন্য আরও যারাও আছইন আর কি, বিশেষ করি পুলিশ কর্মী অকল কইয়ার, যেহেতু তাইন তাইন এটা একটা রিকোয়েস্ট করছইন, এটা জিপি সিং স্যাররও একটা রিকোয়েস্ট, আর আমরার করিমগঞ্জর এসপি স্যার তানও একটা রিকোয়েস্ট। তো আশা করি আপনারা সহযোগিতা করবা এই গরমর মধ্যে। ধন্যবাদ।